네 소철에 대해서 알아보도록 하겠습니다. 소철은 소철과의 상록 소교목이죠. 키가 작고요. 상록입니다. 남부지방 제주 쪽에서 심어 기르고요. 중부지방에서는 온실에서 기르죠. 소철의 숯꽃이에요. 소철은 암수 땅그루이고요. 이렇게 숯꽃이 피는 것과 암꽃이 피는 게 따로 있습니다. 이렇게 길다란 원기둥 모양으로 생긴 것, 긴 타원형의 기둥 모양인 것은 숯꽃입니다. 숯꽃을 자세히 본 모습이죠. 자세히 보면 이렇게 생겼습니다. 소철의 숯꽃이고요. 이것은 아까 숯꽃하고 형태가 다르죠. 소철의 암꽃입니다. 좀 둥그런 형태죠. 자세히 보시면 긴 꼴의 긴 모양의 대포자엽이 둥글게 모여서 달리는 그런 형태입니다. 가운데 빨간 부분은 씨앗이고요. 소철에 대해서 알아보았습니다.